敢有被動？老伙房，起做个鄉。哦，細戇頭，講起大創作，你若無，春夏眠秋冬，哦，人生一步，吉祥無回頭，無止境相對。 𠊎差一息就會分開，𠊎拜託你較原諒𠊎。 原諒𠊎好無？ 分𠊎重新做頭擺熟事个。 你个毋就顧毋好欸，莫講兩个。 𠊎摎佢毋係普通个感情。 風流就風流咩？ 還講啊！你還講啊！ 仰啊？ 台北摎總下正經無共樣。 這年來，你好美麗，辛苦欸。 下一擺毋使恁客氣啦。有閒正過來坐啊。 嗯。你仰仔？有麼个事情無？ 無啦。就係DNA个事情欸。 毋會啦，想忒多欸。佢係𠊎老弟呢。轉來。 當好看。 係哦，這下阿姊帶𠊎去洗刀仔啊。佢講𠊎來台北，就愛𠊎改變一下。佢講該央時你正來該下，乜像耕田个啊。毋過這下無共樣啊，𠊎愛摎你登對正做得啦。 仰會無登對？但是想忒多欸，𠊎愛睡目。放等好好个眠床毋睡，你就好睡廳下係？ 𠊎今晡日特別𤸁，等下換一下就好了啊。唉，這擺摎阿勇共下歇个時節，都恁仔慣了。著，你頭講你去哪踅到个啊？ 這下正帶𠊎去个啦，𠊎毋盼得使這錢啊！在臺北踅到頭那毛，仰會恁貴呢？ 當好看啊！ 哪好看？ 就講當好看啊！ 阿川呢？細人來臺北，都還吂出去尞尞仔，摎歇到好尾裡差毋多。你有閒就帶佢兜出去啊！ 𠊎日時頭在油窖，下晝頭到暗晡頭在店項，𠊎哪有閒啊？你又在屋下無事情，你帶佢兜去就好啊。 𠊎愛仰仔帶呢？𠊎連三重埔摎臺北就分毋清楚，𠊎愛仰仔帶呢？算了啦，你去無閒啊。你莫去做正當个事情就好了。 你這話麼意思啊？放哪呢？ 爸爸。 欸。阿叔仔，阿叔仔，來啦！ 好啦。 來啦，摎𠊎看，這手錶面項寫麼个字哈？ 爸爸个手錶仰會在這？ 講恁多啦，摎𠊎看啦！ 哦。喂，𠊎看啦。 鵬程。 麼个意思？ 就係祝福事業有發展个意思啊。 敢會，𠊎知啦。做麼个啊？奇怪。 欸，等一下！ 仰仔？ 還有一儕字，係麼个啊？這位。 這種大人寫个草字，𠊎看毋識啦。 還懶哦，讀个麼个書啊？平常就毋認真。遽遽去學校啊！ 好。𠊎愛食飯。𠊎愛食飯，肚屎還枵，肚屎還枵，𠊎愛食飯，𠊎愛食飯，𠊎愛食飯。 當下就煮好了啊！你倒來。來，這圓仔，先拿去食。燒哦！阿珍呢？坐好來食啦！阿珍！喊你坐好來食，無聽著係無？莫走來走去啊！無事情，毋怕。欸，借問一下，我是黃碧川𪜶某啦，啊伊人佇佗位哈？ 啊，伊請假先轉去啊呢。啊，請較早出去，你後跤就入來，敢無撞著？ 無呢。 厝有代誌哦？ 無啦，多謝哦。你是無做目睭呢啊？哎喲！阿川呢？ 仰會知呢？奇怪哦，做麼尋𠊎討人？ 好。啊，你毋愛記啊啦哦！ 完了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 ！我來替你贏。 好的啊。這晡仔阿川都佇該做麼个啊？ 𠊎哪知啊？ 暗晡頭，仰會恁夜正轉去呢？ 佢就毋係守店个，正做得走个。 恁夜个呢？鬼正會去買東西啦，佢轉去都愛12點个呢。 這𠊎就毋知囉。 哦，問你乜無用啦，你這兜男仔人都共樣啦。若釜貨行去哪？哪位啦？ 佇花街。 帶𠊎去。仰仔？你進前去尋細妹無錢，還尋𠊎先拿呢？摎𠊎𢯭手你就毋肯哦？ 較細聲兜仔，較細聲兜仔啊！佢係毋係無錢，係 錢呢？還𠊎啊！還𠊎啊！ 這正月無，下正月就還你呢。 你莫摎𠊎講恁多啦，你愛帶𠊎去無？ 好啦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 ，𠊎也毋記得係哪家个啊。阿嫂仔，你尋阿川仔愛做麼个？ 𠊎有事情愛問佢。 哎，麼个事情啊？轉去正講就好个啊。 逐日轉來就恁夜仔，哪看得著人啊？佢到底佇該做麼个啊？ 佢就賺錢咩？你看啊，佢逐日郵局个事做忒咧，就趕去南北貨行上班呢，恁打拚呢。 𠊎看哦，毋係佇該做麼个正當个事情。你在做麼个？毋係講會到欸，仰還吂到呢？ 哦，係啊，係啊，係啊。 你在該想麼个？ 無啦，頭前路恁大，佢就𠊎去尋停車个地方呢。 停車啊！分𠊎下車，𠊎自家去。𠊎知店名，𠊎問問會到。 好啊，好啊。𠊎去遐裝車仔。瓜，酸啊足甜个呢。你這有飯粒啊？這邊啦。 哦。 阿川呢？ 你仰會來？ 佢係麼人？ 頭家娘个親戚。 佢摎你係麼个關係？ 你這位仔做事，亂講麼个啦？ 佢係毋係若个好老？ 毋係，佢摎𠊎無麼个關係。 該你兜做麼个坐共下食飯，又有講有笑？ 異想啊！ 你太太啦，阿秋，轉去啦。 𠊎無愛。 轉去啦。 𠊎無愛啊！無人會講清楚，𠊎無愛轉去啊！ 麼个啦？ 你莫烏白想啦，我佮伊在遮只是會做工課啦。 鬼正會信啦！你騙麼个啊？怪騙佢个老公啊！ 你神經哦，我佮伊有啥物關係啊？ 麼个事情啊？啊？ 這隻狐狸精啊，怪騙佢个老公啊！ 佢係𠊎个親戚，麼个狐狸精啊？ 頭家，𠊎當失禮啦，𠊎愛喊佢轉去。好啊，阿秋，轉去坐。 𠊎無愛，你叫啥物名？ 我叫啥物名，佮你啥物代誌啊？ 還有麼个氣个？ 欸，啊這有人叫這个伊个無啊？緊出來舉手啊！ 毋是你嗎？ 你講啥物啊？看啥？有啥物好看啊？ 滾開！ 王必川，這係若手背个人，做麼个後尾有細妹个命？麼个氣个？啊？麼个細妹會送你手錶？係毋係你送佢个？係毋係？還𠊎哦！ 錶吼，𠊎收等啦，等𠊎查清楚哦，正還你啦。 你係麼人啊？ 這係𠊎个店，若老公哦，莫摎人亂來啦。愛鬧哦，轉去屋下鬧啦。 阿秋啊，轉去啦。你真个毋走？頭家，𠊎對你當失禮。 轉啦！哎呀，莫看，莫看啦，緊轉去，緊轉去啦，後背做生理啦！ 該做欸。 好。這个命格是相妻命。 相妻命？ 就是講娶兩个妻子啦。但是無要緊，免煩惱，這个嘛是有解的方法啦。在這个條件之下，愛這當事者會當接受，是毋是按呢？總言一句，恁這就是有緣無份啦。講到這王必川啊，實在荒唐哦！正來臺北無幾久，就會有細妹，也無相干啊！細人恁細，家庭乜愛照顧啊！𠊎這姓王个家族啊，老輩啊，毋敢愛，後生輩啊，乜毋敢亂來。實在哦，原諒毋得啦！ 阿伯，𠊎這下个細倈啊，實無恁樣哦。 𠊎這輩啊，一生人啊，有得細妹呢，連傳實个啊，又毋係命官，你知毋知？ 係哦。正經，真難得。 阿伯，食茶啦。 啊，你愛死愛食茶。哼。 阿成，你確定下晝𠊎認毋著人咩？ 就算罵毋著人哦，𠊎乜確定哦，有這儕人啊。係罵吳長仁，你也當問啊。 阿春，你過來，講分清楚啊咧！你到底啊，分阿超啊，捉到老妹啊，有細妹無啊？ 無啦，無捉到啦，仰會講到像正經个樣仔？ 出去啊！𠊎又無插你啦！ 莫恁樣，莫恁樣啊！阿勇仔來，乜做得多一儕人來公證係毋係誤會咩？ 哦，盡好誤會啦！ 阿超仔，莫亂罵人。這細阿姊係你店項共下做事个人。 共下做事？你做麼个同共下食飯啊？又有講有笑呢？ 這毋係和美里，毋係鄉下，淨係朋友，也係共下做事个人，就算係細妹，乜做得摎男个人坐共下食飯。食飯自然愛講話，像今晡日，你欺負麼个？ 𠊎摎你講啊，你定著會定著有細妹，還吂分𠊎尋著定定啊！好啊，就算佢毋係啦，該若手錶仰會有細妹名刻到面頂啊？麼个細妹會送你手錶？你講啊！ 佢乜無代表麼个咩？又無在眠床項分你捉著。 阿超仔，你鬧到店項，𠊎毋會怪你，𠊎係對你毋好。毋過你愛知，恁仔一來，𠊎無面子，頭路應該乜無了。 好啊，你敢大聲講，你定著會無細妹。有，𠊎知外背確實有個細妹仔，佢係𠊎愛个人。𠊎摎佢共下當久了，恁仔有滿意無？ 黃明川，你敢出去就莫轉來哦！黃明川！ 想仔，從來無看過阿川恁有氣魄，讚無？ 欸，你應該毋知使出。爸爸。 阿珍仔，𠊎愛去行行啦哈。你摎哥哥轉去睡目。 爸爸，𠊎還做得去郵局分信仔無？爸爸。 過幾日，爸爸會轉來啊。切。上去看一下阿姆啊。 佢係毋係當譴？姐，算𠊎拜託你，莫分阿姆愁啊。佢都細人仔，佢个身體毋係知啊。阿嫂同阿姆講得當清楚，以後兩條路分你選，一個就係摎佢分開，出國去站仔。第二就係喊佢離婚同，婚禮就簡單辦辦啊。想看啊，係無恁仔做，阿姆愛仰仔見人？連這兜都大寶堂愛仰仔做生理呢？你講著無？你想看啊，係無恁仔做，阿姆愛仰仔見人？連這兜都大寶堂愛仰仔做生理呢？你講著無？𠊎想，𠊎還係摎你共下商議好了，好無？毋好食了。細時節就係分人罰，你毋著个，正有變好食。 無正無你著。 失禮啦，𠊎毋著。人離開婚，還毋知婚姻个重要欸。該有家庭，有餔娘，摎自家美到恁呢。嫁餔娘像順來个。人背若還細哦，愛知為自家想。細妹人盡重要个，就係嫁到好。上一擺就係因為嫁到好，佢條件好，正毋愛𠊎。因為都恁拈花惹草。𠊎尋一個真正愛𠊎个人。 佢正經愛你，佢就會離婚同。實在毋知，你做麼个恁呢決定？頭擺乜會恁呢？離開佢。秀妹啊，比倈仔還較分人惜哦。識倈仔做壞事情，一下就看出來。識妹啊，煞麼个都恬恬毋講。 食餅。恁久生理好無啊？ 還過得去啦。阿嫂你呢？恁久身體好無？ 還做得啦。人哦，老咧。 阿嫂還當後生啦。恁仔盡好啦，平平安安，身體康健，盡重要。 來，食茶食茶哈。 阿嫂，該隻姓王个呢？ 麼人啊？ 就該隻姐姐高中同學啊。 唉，上擺厥餔娘啊，來這位鬧，罵到大家攏搞搞仔。好等書包分𠊎拿起來咧，事情正無鬧下去。哦，著啦。係若寄送个無？ 有可能，佢乜無講毋係。 佢仰仔啊？ 還做得。 毋好分若姆譴，好好摎佢講。 好，𠊎會。 食茶，食茶。 好啦，阿嫂，𠊎有閒正來尋你泡茶。 恁遽啊？ 𠊎有些事情。 哦，𠊎送你啊。 哦，阿嫂，自家人毋使功夫啦。 無關係，𠊎送你啊。行好啊。 好，恁仔細。哦，阿嫂，先走，阿婆，𠊎先走啊。 正來尞啊。 好好好。小黃，有人咧揣你哦。 哦。欸。你有看著𠊎姊無？𠊎講，你這擺有去尋佢無？ 𠊎兜當久無聯絡了啊。 恁仔哦。 仰仔？ 佢留字條講愛離開一站仔，喊𠊎都毋使愁。你無看著人咧？ 等下，你係講人毋見忒了啊？ 失蹤了。 若屋下人有去尋過無？ 你想囉。你有識佢个朋友無？ 𠊎兜个情形，無便分人知，故所𠊎從來毋識摎佢提朋友。 創會走去哪？ 仰會毋見忒？ 仰會毋見忒？你這儕人實在！算𠊎拜託，有看著佢打電話分𠊎，莫分𠊎姆愁，好無？王先生，好無？爸變到自顧自義，摎屋下緊行緊遠。對一日、三日、一禮拜、一隻月轉屋下一擺，變做半年、一年，毋多知仔，佢無過轉屋下仔。佢屬於另外一隻世界个人仔。 阿叔仔，喊老弟老妹食飯咧。欸，你兜在該食飯啊？毋好，𠊎媽媽去。食飯啊！細阿妹，食飯啊！係你兜在該食飯，無聽話係無？無聽話你打人哦！食飯啊！食飯！無聽話你打人哦！食飯啊！好，食飯啊！食飽自家个碗自家洗啊！你帶世雄來就好了啊，這下毋係搬來時間啊。 𠊎就係毋知世雄會發个麼个病咩，這東西當然愛帶好來啊！哎喲，無差該幾隻个包袱仔啦！𠊎摎你講啦，天光日哦，𠊎就帶細人仔坐阿勇叔个車仔上去啦。 你愛搬來臺北啊？來就無後悔。 喂，啊，奇怪呢，𠊎去臺北，共就來毋掣，後悔麼个啊？林北嘛2P啊，SP啊，吼，爽啊，跟我贏啊，吼！爽啊，吼，贏啊濟，過來啊，過來啊，過來啊，來來來來來。阿叔欸！阿叔欸，來啦！ 到啦！做麼个？ 照𠊎講个寫，寫家庭用餐，寫較大條仔哦。該下背哦，寫麼个啊？醫術高明，修長疑難雜症。著，來，寫。 你像怪怪欸。 哪有怪？該垃圾友都會恁仔講个啊。寫啦。 好啦。 對，做得哈。來。寫較靚个哦。家庭用餐啊。 好啦。該細人摎你親到仰啊？你看會識吼，毋會摎𠊎共樣毋識識係？ 你看啊，正英文背書會當多啦，毋過你又毋曉得講ABC。 麼个C啊？喂，你兩個坐低啊，好戲好搞个啊！𠊎曉得講麼个D嘟C哦啦，卡C哦，還係拜託你摎𠊎𢯭手係？ 媽媽，麼个係D嘟C啊？ D嘟C就係，你想欸，莫吵啦！欸，這個你做得，這個你做得。 麼个事？ 你看，成衣工廠城鎮作業員，無經驗可，會真車家。 麼个係城鎮？ 就係當生意愛請人啊，親像係最尾這句，有看著無？阿聰，你看毋識吼，𠊎摎你講啦，會真車家，曉得整車加分啊！ 整車？𠊎曉得啊，你該个摎𠊎看愛去哪考試？ 好啊。 媽媽，乜愛考試哦。 恬恬啦，去讀書欸。你摎𠊎寫。好。 啊，對對對對，你萬一兩聲吼，係講尋著細人，定著請你食飯。 你講个哦。這裡哦，啊，別在這裡。來，辛苦一下，辛苦一下。 你个卡攏有識讀哦？ 這个機台全自動个啊。 全自動个哦，𠊎無用過呢。 啊，你明仔載敢會使開始上班？ 毋使考試哦。 來，看一下，看一下，這裡，來，來。你會曉載風車哦，加一暝就會曉啊。 會曉，會曉。明仔載哦。 免錢哦，啊無後禮拜一啦。 歹勢啦，𠊎請問一下，𠊎做得帶𠊎囡仔來上班無？ 帶啥物囡仔？ 𠊎个囡仔啦，𪜶足乖啦，𪜶袂曉吵啦。 阮遮敢有新幼稚園？ 該𠊎做得摎衫褲帶轉去做無？ 阮遮做規工的啦。欸，小姐，歹勢，請問一下吼，這係陳真麼个事哈？陳真。仰般哦？ 是哪裡位啊？ 欸，係。 你敢有囡仔？ 係咧。 啊，身份證敢有在？ 欸，身份證有有 有。等下等下，等下提予阮的會計小姐吼。 哦哦。欸，請問一下吼，啊，恁這是送啥物物件哈？ 養樂多啊，你敢無聽過？就是一个帶甜菌，對身體足好的。 麼个菌啊？ 就是乳酸菌。 細菌做得食哦？ 細菌有好的有歹的，這是好的。啊，你敢有烏多擺？抑是跤踏車？你愛捒較緊的，養樂多哦，愛低溫保存，外口毋通囥傷久啦。 我知我知，我騎个跤踏車哦，做得騎到像烏多擺會仝款緊，係。 想講是按呢啦，物件囥外口傷久會歹去。明仔載你綴我把客戶路線走一擺好無？ 按呢哦，好啦，麻煩你呢，多謝多謝多謝。阿勇嫂，該四輪車係若个啊？ 阿勇嫂去送貨咧，喊𠊎來看細人仔。 這隻阿勇嫂還鬧騰哦，買麼个東西呀？ 四輪車係𠊎个。 係哦。 阿月呢？轉了。 等一下啦，恁鬥緊轉去做麼个呢？分細人仔在這尞啦，難得佢三乜有伴咩。 阿月乜當少摎人共下尞。 啊，真个啊？啊，真个啊？你戇嫲，你坐啦，𠊎斟茶分你食啦。 毋使啦。 你坐啦，坐啦，坐啦。你有尋著細嫲？ 有啦，啊，送麼个麼个多个啦。 啊，養樂多。 係啦，你知哦，養樂多啦，著著著，養樂多。 恁仔細。 哎喲，啊哦，你去做麼个呢？你仰會恁樣呢？𠊎講，𠊎講，𠊎講。 無事情啊， 啊，𠊎講。 無事情。 你這个衫爛忒了呢。 昨暗晡，昨暗晡係該人客較粗魯啦。 脫下來啦，𠊎摎你暖暖呢。脫下來啊！ 毋使啦。 毋怕啦，𠊎做裁縫个人哦，針線片片咩，毋怕，來啦，脫下來啦，𠊎摎你暖暖个啦。毋怕毋怕，來。阿姆講，佢係肯離婚，毋通仰共下乜做得。 佢毋會離婚啦。 啊，這滿是幾點？ 歹勢啦，我兜落毋識啦。 明仔載較早來啦。啊，若無啊，我就去菜市仔買就好啊。 哦，歹勢歹勢，我知啦，歹勢啦。 𠊎這下摎阿妹吼，還有車妹，也在該準備東西，等一下就愛坐車上台北咧。 阿才，你到底做毋著麼个事情，會搣到阿川仔都毋轉屋下啊？ 恁樣走喲。 做麼个啊？這麼个？再講你試看來哦！ 毋使你聽𠊎骨感，溫柔父子，畫等天光个色，𠊎係你守候个自由。毋講毋怕，定定仔去。𠊎講毋怕，放分𠊎去。𠊎講毋怕，記得老路好歸。大風个時節，聽風告別。點風个時節，𠊎會轉來看你。